যারাত্তুন ফোয়া ন অয়, যারাত্তুন ফোয়া ন অর, ডাক্তরর হাঁছে চিকিৎসা গইজ্জে, ডাক্তরে ফোয়া আপাতত ন অইবো বুলি হঅর, জামাইর দোষে ফোয়া ন অইবো হঅর, বউর দোষে ফোয়া ন অইবো হঅর, দনর মালিক হন? অনে ফোয়া ন অদ্দে ইয়ানল্লাই তাবিজ দোয়া অদ্দে ফানি ফরার ইক্কেত্তুন আই, হোদার হাঁছে সিজদাত ফরি হাঁদি হাঁদি শুধু হইবান দে, হোদা, তুঁই আঁরে উগ্গা ফোয়া দঅ, আঁই ইবারে হাফেজে কোরআন বানাইতাম। আল্লাহ চাইলে দিত ফারে না ন ফারে? আল্লাহত্তুন অনরে দিবার যদি খিয়াল ন থাকিও, কোরআনর হাফেজ বানাইবেন হইয়ন দে, এই আল্লাহর কোরআনর ফাহারাদার বানাইবেন বুলি হইয়ন দে তাল্লাই, তো এই কোরআনর ফাহারাদারর দায়িত্ব হার? আল্লাহর। তো আল্লাহর ফক্ষত্তুন কোরআনর ফাহারাদারির দায়িত্ব লই দুনিয়ার জমিনত উগ্গা হাফেজে কোরআন অইবো। আল্লাহ, তো কোরআনর উগ্গা দারোয়ান দরকার আছে তো, ওকে না? অনত্তুন ফোয়া ন অইবো দে জাগা ইয়ানত হাফেজে কোরআন বানাইবার নিয়ত গরন, আল্লাহ অনরে মরদ ফোয়া দিবো। যদি হন দে, অকদা মরদ ফোয়া দিলেও দে, মাইয়াফোয়া দিলেও দে। মরদ ফোয়া দিলে হাফেজে কোরআন বানাইয়ুম, মাইয়াফোয়া দিলে হাফেজা বানাইয়ুম। মহিলা মাদ্রাসা, মহিলা হেফজখানা, আশেপাশে এলাকাত বউত অর, অনে নিয়ত গরন। তাবিজ দোয়া ফানি ফরার ইক্কে যেত্তা হাম ন, অনে নিয়ত ইবা গরন। আল্লাহর রসুলে হাদিসত বয়ান ফরমাদ্দে, হনে কিয়াত্তুন উদে মাইয়াফোয়া অর, মরদ ফোয়া ন অর। তো আল্লাহর রসুলে হঅদ্দে, যদি যাত্তুন মরদ ফোয়া আশা, মাইয়াফোয়া অর বারবার, উগ্গা দুয়া তিন্না চারগো গিয়ে, হঅদ্দে ইবা যদি আঁত্তুন এবার যিবা ফোয়া অইবো, ইবার নাম রাইক্কুম দে মুহাম্মদ। কি নাম? মুহাম্মদ। ইবার নাম মুহাম্মদ রাইক্কুম। হঅদ্দে এইল্লা যেত্তে নিয়ত গরি ফেলাই, ইন্নামাল আমালু বিন্নিয়াত। নিয়তর বেগ্গিন জানে দে হনে? আল্লাহ। এহন বন্দায় হঅদ্দে, হঅদ্দে এবার যিবা অইবো, ইবার নাম রাইক্কুম দে মুহাম্মদ। আল্লাহ হঅদ্দে এডে আঁই লেখি রাখি দে মরিয়ম না। মাইয়াফোয়া। চারগো গেইয়্যে, আর উগ্গা যাইবো, ইবা মাইয়াফোয়া। তবে এহন তুই মুহাম্মদ নাম রাখিবো হইয়্যস যে, মাইয়াফোয়ার নাম কি মুহাম্মদ রাহা যার না? আল্লাহ কুদরতর অর্ডার দিয়ে। হঅদ্দে ইবা মহিলা হিসাবে যঅন্নান আপাতত স্থগিত গরা গেইয়্যে, মরদ ফোয়া হিসাবে যাইবো দে। সুবহানাল্লাহ হন না। আল্ট্রাসোনোগ্রাফির রিপোর্টে হঅদ্দে মাইয়াফোয়া বলে। ফরে দুনিয়াত আগিয়ে দে আঁসা আঁসা মুহাম্মদ উগ্গা। সুবহানাল্লাহ। আল্লাহ ফারে না ন ফারে? নিঃসন্তানরে সন্তান দিত ফারে আল্লাহ। গুনাহ মাফ গরিত ফারে আল্লাহ। অভাবীরে রিজিক ফরাগত গরি দিত ফারে আল্লাহ। তবে আঁরা তো চাই ন জানি ফোরা হইলে। যেঁত্তে চাইবার টাইম, এঁত্তে আঁরা ন ফাই। যেঁত্তে আল্লাহ দিবিল্লা তো ভাই, এঁত্তে আঁরা ন চাই। এক বাদশায় বলে, এই মানুষ দুয়াই বলে, দুয়া দারোয়ানি গইত্তো নি। ওই তো উগ্গুয়া বাদশারে হাম দেয়। বাদশা যিন হয় বেগ্গিন আলহামদুলিল্লাহ হওয়ার তাই। আর উগ্গুয়া অদর হতা হঅ দে, বাদশারে হাম টাম ন দে, অদর গান হয়, এক্কে ফিরি বই তাই। তো বাদশাত্তুন ইতার উঅরে এক্কানা মন হারাপ, ওইতে তেল ন মারে দে। তো দুইজনরে ফুরস্কার দের। হয় তোরা দোনোজনরে ফুরস্কার দিম। তো কি? একজনর ডায়লগ অইয়্যে দে, বাদশা দিলে খাই, বাদশা দিলে ফাই। যিবা অদর গান হইরে মুখর উক্কে বেহা অই গরিতে, ইতে হঅ দে বাদশা দিলে খাই, বাদশা দিলে ফাই, ইন তো শিরিক গুনাহ। আল্লাহ দিলে খাই, আল্লাহ দিলে ফাই। এহন তেল মারা দিতে হঅদ্দে বাদশা দিলে খাই, বাদশা দিলে ফাই, উইতে হঅদ্দে আল্লাহ দিলে খাই, আল্লাহ দিলে ফাই। বাদশায় এই সুযোগর মাঝে হঅদ্দে আঁই প্রমাণ গইজ্জুম, বাদশা দিলে খাই, বাদশা দিলে ফাই। প্রমাণ গইজ্জুম হই, ডঁর মিক্কে, ফেট্টো মিক্কে মিডে হদুন উগ্গা লই, বিচি টিচি হোঁদাইয়েরে বাইর গরি, এডে ভুতর বলে একবারে ওই সোনার মোহর হদুন ঢুকাই দি, হোঁদাইন্না লাগাই দিয়ে। আর উগ্গা বাঁলা হদু লইয়ে। বাঁলা হদু দিয়ে দে, আল্লাহ দিলে খাই, আল্লাহ দিলে ফাই হঅ দিতে রে। কিল্লাই? বাদশায় ন দের দে ন ফার দে। বাদশায় ন দের দে ন ফার, এতাল্লাই হাই ন ফারের। মিডে হদুর ভুতর সোনার মোহর ঢুকাই দিয়ে দে, বাদশা দিলে খাই, বাদশা দিলে ফাই হই ফাম দে দিতে রে। দোনো দোনো দুয়া দিয়ে লইয়েরে বাইরে গিয়ে, গেইটর গোড়াত বাইরে ইতে বলে এনগরি মিডে হদু ইবা লই, ঠোঁড়র মসরার হোয়ালর চামড়া কুড়ি ফেলার। বাংলা হদুওয়ালা হদ্দে, হদ্দে কর। হদ্দে মিডে হদু উগ্গা দিয়ে দে। আঁত্তুন হদ্দে মিডে হদু হাইলে ফেট ফাতল অই যাগই। তোর ভাবি মোটো আব্বার না বাসর দোষ অইন্যে। হদ্দে ইবা গরম নিলে কেন আজি জানা দিবার কি আল্লাহ। হদ্দে যাই, হদ্দে বাংলা হদু খা না। হদ্দে ইচ্ছা মাঝে রান্দিলে নাচি নাচি খাই। হদ্দে তইলে ধর ভাই, নাচি নাচি হাগই। আঁত্তুন আব্বা হা ন ফরিবো, তুই হাগই। হদ্দে আঁই দুনুয়া বই নি নিলিম বেড়া। ধর, মিডে হদু ইবা তুই নিলে না গো, খাইলে হাগই, নইলে ফেলাই দে গই। ইতা হদ্দে হাইবার জিনিস ফেলাই কিল্লাই দিতাম, লই যাই গই গরু রইলে হাবাইম দেরি। ঘরত আনি বউরে হদে, বাদশা মিডে হদু উগ্গা দিয়্যি। হদে মিডে হদু, হদে বাজি রাখাইতে মনে হদে বউত দেরি অর, তোঁয়ারে হইবেল্লাই খিয়াল ন থায়। হদে আঁরে বাংলা হদু উগ্গা দিয়্যিল, ইবা হদে উইতারে দি ফেলাই। হদে গই, আল্লাহ রিজিকে যিয়ে মিলাইয়্যে রে। হদে লাইন যাইতে কেনা গরি আঁই মুখ ধুই আইনি। হদে তুঁই হদু বাজি গরো না। কোব মারি মাত্র বলে টন্নর গরি আওয়াজ অইয়্যে। হদে মিডে হদু তো লোহার ডইল্যা কা। ফালাইয়েরে দেখে দে এডে বউগান সোনার মোহর। ইতে দায়েরে দি বই থাইক্যে, হদে ইন আল্লার কুদরত নাকি মাইনষর কেরামত ন বুঝির, টন্নর গরি আওয়াজ উইট্যে, আগর ন ফরে দে সোনার মুদ্রা হদুন। উইতে মুখ ধুইয়েরে গামছা দি মুছিয়েরে হদে কি বই থাইক্যো, বাজি ন অয়? হদে বাজি অদ্দে না, ঘটনা ফেস খাই বই থাইক্যে। কি? হদে মিডে হদু বুতর ইন কি? অন তো সোনার মোহর। এডে হত্তুন আইলো? বউ হদ্দে আঁই ইন চিন্তা গরিতে, হয় চিন্তা গরা ন ফরিবো। আল্লায় দিলে খাই, আল্লায় দিলে ফাই। ইন উইতারে মিডে হদু বুতর গলাই বাদশায় দিয়্যিল দে, বাদশা দিলে খাই, বাদশা দিলে ফাই হইয়্যে দে ইয়ানরে প্রমাণ গরিবেল্লাই। এহন ইতাত্তু মিডে হদু খাইলে ফেট নরম হইয়্যে দিবা, আরো ধরাই দিয়্যে দে না। বউ হদ্দে আসলেই তো। তুঁই যিয়ান হঅ, আঁইও হই দে ইয়ান। যাইত হদু দি ফেলাইয়্যে দে মনর মাঝে এক্কানা গরি গোস্সা উইট্যিল। ইছা মাঝে রাঁধি খাইলে গম লয়। ইবা ইতারে দি ফেলাইলে মিডে হদু উগ্গা লই আইলে। হদে ফরে আঁইও ন হইলাম না, আল্লায় যিয়ান রিজিক রাইক্যে রে। হদে আল্লায় মিডে হদুর উঅরদি ভিতরে সোনার মোহর। সুবহানাল্লাহ। তো আল্লায় দিলে খাই, আল্লায় দিলে ফাই। দিয়্যে দে তেল মারিয়েরে। হাদ্দে হনে কেঁডা হতা হঅ দিবে। আল্লায় দিয়্যে দে। ফাইবার হনো হতাই নাই। ফরদিন আইয়েরে বাদশা ফুছার, হষ্ট অর না হনো? ফরদিন আইয়েরে বাদশা হদ্দে এবার হঅ। ইতে হদ্দে বাদশায় দিলে খাই, বাদশায় দিলে ফাই, ইছা মাঝে রাঁধিলে মজা তেমন একটা নাই। বাদশা হদ্দে, হ্যাঁ? হদ্দে, হ্যাঁ, মানে ইছা মাছ দি ডঁর ডঁর ললিতে দিলাম, তো মজা ন অয়। কিয়া মজা ন অয়? হদ্দে বাংলা হদু মজা অইলে আর হত। এই, কি হঅ বাংলা হদু? তোরে মিডে হদু দিলাম ধরো না। হদ্দে বদলি ফেলাইলাম তো। আল্লায় দিলে খাই, আল্লায় দিলে ফাই। যাইত হদু লই যার গই দে মানুষ ইবা মিডে হদু ফাই, দিয়্যে দে হনে? ইয়ানত্তুন বড় ফোয়া দন্নান সহন না, জামাইও আছে, বউও আছে। জামাই ন থাকিলেও আল্লায় হদ্দে, আঁই চাইলে দিত ফারি। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি হদ্দে, به پدر فرزند پیدا او کند، طفل را در مهد گویا او کند. বাপ ছাড়াও ফোয়া দিত ফারে ঈসা আলাইহিস সালামর ডইল্যা। ঠিক না? তো আল্লার হাঁছে হইবা দে হোদা, হাফেজে কোরআন বানাইয়্যুম, উগ্গা মরদ ফোয়া দঅ। আল্লায় দিবো, ফাইবা। নিয়ত গরিবা, ফোয়া অইবার আশা নাই। সিকিউরিটি লক ফরি গিয়্যই। নাতি বানাইবার নিয়ত গরো। আল্লাহ ইবার উসিলায় তোঁয়ারে তো জান্নাতত ফার গরাইবো। বেয়াগ্গুনে হঅ, আলহামদুলিল্লাহ। মারকাজ তালিমুল কোরআনুল কারীম, যেখানে আল্লাহর রহমত অসীম। অনেক সময় নষ্ট করিলাম, আজকে জীবনে প্রথম আইলাম। প্রথমবারে বেশি সময় নিলাম, দ্বিতীয়বারে আবার ডিস্টার্ব করিলাম। আল্লাহ যদি বাঁচাই রাখিলে পরে আবার আসিব আমি, তখন যদি বলতে হলে ইচ্ছে মতে বলবো রে আমি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওই ইয়া, উডি যাও কি না? আঁরাত্তু হতি রোগ আছে। বক্তা উগ্গা উডি আর উগ্গা লামি মাঝদি ইয়ানদি, এনা হদুন উডি যাইয়েরে আবার ইন্দি ঘুরি আইয়েরে আবার বইয়্যে। আঁই মাহফিলে মাহফিলে ঘুরি ঘুরি টঁসা ইন চাই দি। উদি উদি উডি গিয়ে দিবা, হনো উগ্গা বিড়ি আর আইয়া। এনে উডি স্যান্ডেল এনে আতত দি, উগ্গা তো ঘুরিয়েরে, এনে ইবা খুতবা শুরু গরি, মাত্র আবার আই বইস্যি। ওই শতানে এক্কেনা গরি ইঞ্জেকশন দিল দে, ইবা শুলাই উইট্যে দে। তো শতানর ইঞ্জেকশন ইবা হাম গরি দে হম কে, এডে বউ গই সুবহানাল্লাহ তো আলহামদুলিল্লাহ হইল দেবো। তো এডে বউ গই বেঁচে দে গিয়ে, ইঞ্জেকশন হাম হম গরি দে আবার গইল্যে। তাই নাই, ন উডিবেন, আলহামদুলিল্লাহ, ন উডন, বেশি খুশি লাইগ্যে। মন ভরে বয়ান শুনতে পারবেন, শেষ পর্যন্ত বসে থাকবেন। কে কে উঠে যাবেন, হাতটা তোলেন। মাশাআল্লাহ, এনকে সিয়ানা মানুষ। উনি হান খোলা রাখে, আঁর হতা ইন দে। জীবনত যেডে হই উল্টো প্রশ্ন অইবে, দুই একজনে তুলি দে। মানে কিল্লাই তুলি দিতে, ওই হাতটা তোলেন, ওই দে তলে তুলি দিয়ে দে। ইয়ার আগরগান ন উনি দেখিলেই মনোযোগ এডে ন আছিল। এডে দেইতে বেয়াগ্গুনত্তু মনোযোগ। হতা কি হঅর ইক্কে? তইলে তোঁয়ারার ডইল্যা চালাক মানুষ, আল্লায় ঠিক রেকে যারার হুঁশ, এই হুঁশ গিয়ান ভালো থাকক, আল্লায় বেগ্গুনরে কবুল গরক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সাতকানিয়া online media.